ఏపీ నంద్యాల జిల్లా శ్రీశైలంలో అమావాస్య సందర్భంగా శ్రీ బయలు వీరభద్రస్వామికి పరోక్ష సేవను వైభవంగా నిర్వహించారు. వివిధ రాష్ట్రాలకు చెందిన 26 మంది స్వామివారి పరోక్ష సేవలో పాల్గొని ప్రత్యేక పూజలు చేశారు. కార్యక్రమంలో ఆలయ ఈవో శ్రీనివాస దంపతులు పాల్గొన్నారు. వీరభద్రస్వామిని దర్శించుకునేందుకు భక్తులు అధిక సంఖ్యలో తరలివచ్చారు. व्याधिनां पतये नमो नमः कपाय निषङ्गिणे गच्छवो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्चवो नमो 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 नमः स्वरद्भ्यो जाग्रद्भ्यश्चवो नमो नमः तिष्ठद्भ्यो तावद्भ्यश्चवो नमो नमः। विश्वमूर्तिजो त्वं तदा ज्योतिरसमृतम्।